สวัสดีค่ะ สิเที่ยงคืนแล้วจ้ะ จูนสิกินข้าว เฮ็ดนั่นเฮ็ดนี่เพิ่งแล้วค่ะ เฮ้ย เบิ่งละครจบ เบิ่งค่ะ มื้อนี้จูนสิกินอิหยัง ป่นปลาค่ะ ป่นปลา ป่นปลาทู อันนี้ก็แหนมค่ะ แหนมที่เป็นยาวๆ แม่จ้ะ เหนื่อยๆ วันนี้เหนื่อย อันนี้ก็อุ่นนะคะ แกงขี้เหล็ก ผักก็ผักเหมือนเดิม มาค่ะ มากินข้าวนำกัน โอ้ย ข้าวอุ่นเอาค่ะ ถุงที่เอามาเมื่อวานค่ะ พอดีเมื่อวานเอามาสองถุงเนาะค่ะเนาะ อ่ะ ต้องใช้วิธีนี้เพราะมันเหนียว คือสิพากันทยอยเมียแล้วเนาะค่ะเนาะ จูนบ่กลับ เมื่อยค่ะ เมื่อย จักมื้อนี้คือรู้สึกเมื่อยๆ เดี๋ยวบุส่งของให้เด้อจ้าเด้อ ทุกคนที่สั่งของ แซ่บคือเก่าหั่น พระเจ้าจอร์จ เหนียวโพด เหนียวโพ ขอโทษด้วยจ้ะ เหนียวคักค่ะ มันเหนียวคัก มาค่ะ มา กินป่นแซ่บๆ ป่นปลา ผักแป้นค่ะ เอามาจากบ้านเฮา ผักแป้นอยู่ได้บ่โดนค่ะ ใบมันสิเปื่อยเร็ว จูนมักกินอยู่ มันหวาน ไปส่งของแล้วก็กลับมาเฮ็ดงานบ้าน ทำความสะอาดห้อง เปลี่ยนผ้าปูที่นอน ต้อนรับปีใหม่ของไทยเนาะค่ะเนาะ ทำความสะอาดกระเป๋าเงิน เฮ็ดนั่นเฮ็ดนี่ให้มันดีๆ ค่ะ เตรียมรับทรัพย์ คือคนจีนเนาะค่ะ ตรุษจีนเพิ่นก็จั่งล้างเฮือนล้างซานค่ะ เฮาคนไทยก็คือกันค่ะ เฮ็ดให้สะอาดสะอ้าน ต้อนรับปีใหม่ไทย จูนเมียหว่างเดือนกุมภาเนาะจ้า จูนเลยบ่เมียอีก จูนเดินทางดู๋แล้วจูนก็เมื่อย นั่งเครื่องนี่ละเมื่อย เดี๋ยวจั่งใดก็ต้องได้เมียอีกคือเก่าค่ะ ก็เลยว่าสิไปจอมเทียนอย่างที่คิดไว้อะจ้ะ ไปยามญาติจูนอยู่พุ้น ขนมจีนไปให้ ตามที่จูนบอกค่ะ ว่าเพิ่นสิไปสเปน กินหมากพริกก่อนค่ะ แหนมนี่ กินกับข้าวซื่อๆ ก็แซ่บค่ะ คนอีสานบ้านเฮา ข้าวเหนียว เออ กินง่ายอยู่ง่ายอะ คนอีสาน มีแหนมห่อหนึ่ง ข้าวเหนียว เสร็จเลย บ่กินหยังหลาย ข้าวเหนียวครับ อุ่นใหม่กะเหนียวค่ะ มาเด้อค่ะ มาเด้อ ผักหลายตามเคย การที่เฮากินข้าวแล้วมีผักหลาย มันบ่แม่นเฉพาะเมียฝรั่งเด้เนาะจ้าเนาะ ที่เพิ่นเวลาเพิ่นเฮ็ดคลิปกินข้าว มันขึ้นอยู่ที่เมนูกับข้าวแหมค่ะ ว่าเฮากินอิหยังมื้อนั้น จุดประสงค์ของจูนบ่ได้มาชวนให้คนว่ามากินผักไทยเด้อค่ะ หรือว่ามากินผัก ถึงต้องมีผักทุกคาบ บ่แม่นเด้อจ้ะ แต่จูนเฮ็ดคลิปมาเนาะ จูนกะเฮ็ดคลิปกินข้าว เว้าไปนำซี้แหมจ้ะ บ่ได้มานั่งกินโชว์ให้เห็นว่ากินแซ่บกินนัว กินไปก็เว้ากันไปตามภาษาจูนอยู่ผู้เดียวแหมจ้ะเนาะ จูนก็อัดคลิปเว้ากับแฟนคลับ คันมื้อใดจูนกินกับข้าวที่บ่มีผักก็มีค่ะ มันแล้วแต่เมนูมื้อนั้น จูนก็บ่จำเป็นต้องกินข้าวที่มีผักซุมื้อดอกจ้ะ แฟนคลับเพิ่นถามเนาะ เป็นหยังเมียฝรั่งกินโชว์ต้องมีกินผักจั่งซี้แหมจ้ะ คันกับข้าวอีสาน คันคนอีสานกินแจ่วบ่กินผัก มันก็จั่งใดเนาะจ้ะเนาะ กับข้าวบ้านเฮามันมีแจ่วอยู่แล้วจ้ะ มีแจ่วมีผักอยู่แล้ว บ่อย่างหนึ่งก็ต้องอย่างหนึ่งอะ จูนกะคนอีสานแท้ๆ ซะละ กินผักมาแต่น้อย แต่ก่อนจูนก็บ่ได้กินผักแบบหลายชนิด ใหญ่เป็นสาวมาก็มาหัดกินเองค่ะ ถึงบอก ถือว่ามันมากินโชว์ให้ฮู้ เออ เนี่ย มื้อนี้ต้องเฮ็ดคลิป ต้องเฮ็ดคลิปกินโชว์เนาะจ้ะเนาะ บ่แม่น แฟนคลับเพิ่นยังบอกให้กินกุ้งดิบให้เบิ่ง จูนบ่กิน จูนกับเพิ่นก็บ่นั่นว่าจ้ะ เพราะว่าเฮากินบ่ได้ ขอโทษจ้ะ เหนียวค่ะ ข้าวเหนียวอีแม่ คือไปต่างประเทศคือกันจ้ะ ปกติคันจูนบ่เฮ็ดคลิป จูนก็มีไป จูนก็มีกินจั่งซั้นอยู่แล้วค่ะ ไปต่างประเทศจูนเอาไปนำตลอด บ่เคยขาด คันคนที่เพิ่นเดินทางดูคือจูนเพิ่นสิฮู้ค่ะ มันถึงสำหรับคนที่มักเฮ็ดกินเด้ อย่างที่จูนบอก ในกระเป๋าจูนสิบ่เคยขาดแม่จ้ะ อันหลักเลยบักพริก พริกขั่ว บ่เคยขาด เกลือ ผงชูรสนิดนึง บ่เคยขาดจักเทื่อจ้ะ แล้วก็ช้อนกับอันนี้ค่ะ กับตะเกียบ ทัพเปอร์แวร์ มันว่าจูนเพิ่งสิเฮ็ด จูนเฮ็ดมาโดนแล้วค่ะ จูนเอาไปนำตลอด ผักติดฟันเหรอจ้ะ ให้มันพาไปสวรรค์ด้วยกันเลย แฟนจูนบอกว่า จะได้ไปอีกแล้วจ้ะ ว่ามันหัวไปใส่ อาทิตย์หน้านางสิไปโปแลนด์ อีกอาทิตย์หนึ่ง วันที่ 23 จังซั่นก็ 27 เดี๋ยวสิบอกเธออีกทีว่าไปไส เอาอีกแล้วนางงาม ชีพจรลงก้นอีกแล้ว ว่าบ่ได้ลงขาเด้จ้ะ ลงก้น นั่งเมื่อยแล้ว แฟนคลับถามว่าขมบ่ ขมจ้ะ สำหรับคนหัดกินใหม่ๆ สิขมคัก ก็จูนนะจ้ะ แรกๆ กินก็ขม ท่องเอาไว้ว่ามันมีประโยชน์ มันสิกินได้เลยจ้ะ กินไปเรื่อยๆ มันสิชิน ใบกระเดาคือกันค่ะ ผักสะเดา แต่ก่อนกินบ่เป็น หัดกินเทื่อแรกกับส้มตำ มันขมเนาะค่ะเนาะ หัดกินเรื่อยๆ หัดกินเรื่อยๆ มันก็กินได้เองค่ะ ท่องเอาไว้ มันมีประโยชน์ จูนกินผักอยู่ บ่ได้กินตามกระแสเด้ค่ะ จูนกินที่ว่ามันมีประโยชน์ ผักหญ้าพวกนี้จูนกินเป็นอยู่ บักแข้งก็มักกินมาแต่ก่อน เขาบ่มีเฟซบุ๊กแล้วค่ะ กินมาโดนแล้ว ก็อย่างที่ว่าเนาะค่ะเนาะ ผู้คนเฮากินกับข้าวแบบที่มีในโซเชียลอะค่ะ เป็นคนดังๆ เพิ่นโชว์ในโซเชียลมาโดนแล้ว บ่มีผู้ใดกินตามไผเด้จ้าเนาะ แต่ว่าเพิ่นบ่เฮ็ดอัพโชว์ การกินสิกินแซ่บกินนัว ก็บ่แม่นว่าสิคือผู้นั้นผู้นี้เนาะค่ะเนาะ ก็อยู่ที่ผู้กินน่ะว่าแซ่บบ่ จูนกินแซ่บของจูนก็คือจูนกินเนาะจ้าเนาะ ขอโทษด้วยจ้ะ มันอึดอัดจังใดบ่รู้ ไปบ้านๆ ไปบ้านๆ มันบ่น่าเกลียด เอามือป้องไว้อยู่จ้ะ ข้าวอีแม่จ้ะ ข้าวเหนียวเจ้ามาติดมือให้แต่แม่ หวานหวาน ผักแป้น เอามาจากบ้าน หวานอีหลี เฮ็ดหน่อยจนมากๆ ลวก แม่ป้าปลูก จูนปลูกหลาย ตัดไปขายยามมื้อแลงเลิกเรียนมา มัดเป็นมัดให้เฮาไปขาย ขายในหมู่บ้าน มันเป็นแม่ค้าขายของแต่เด็กน้อยเหรอคะ ข้าวเหลือส่ำนี้ล่ะค่ะ มื้ออื่นจุนคิดว่าจุนสิไปจอมเทียน ถ้าเบิ่งเด้อค่ะว่าจุนสิเกียจคร้านบ่ จุนบอกญาติจุนอยู่ว่า คันบ่มื้ออื่นก็เป็นวันที่ 12 ยามมื้อเช้า พริกเผ็ดแล้วค่ะ เบิ่งแดดแล้ว อื้อหือ แดดประเทศไทย ร้อนได้ใจจริงๆ พริกเผ็ดค่ะ คันหน่วยใดมันแก่ๆ มันสิเผ็ดแฮงค่ะ คันหน่วยใดคือเขียวธรรมดา มันบ่เผ็ดปานใด โอ้โห ตาย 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 เห็นสวรรค์คือเห็นนรกเนาะ นี่ มาเผ็ดคักจ้ะ แต่ดีอยู่จ้ะ มันเผ็ดแล้วมันหายเร็ว พริกมันบ่เผ็ดโดน แซ่บ จุนเหลียวบ่เห็นเลยจ้ะ ตาจุนมันมัว มันเผ็ด มันเป็นพร่าๆ ค่ะ ตาจุน แซ่บ แกงแบบบ่ใส่เนื้อใส่หยังแซ่บค่ะ ใส่แต่ผัก เสือย่างบ่ค่อยขมปานใด เอาปันนี้ให้หมดก่อนจ้ะ สิได้ลา ติดมือกันเนาะ บัดนี้ ปันสุดท้าย บักพริกดอง อาจจะเป็นปีนี้สิเฮ็ดกินอยู่จ้ะ สิขนของแห้งไปหลายเลยปีนี้ ฮู้แล้ว ปีที่แล้วแค่เอาไปลอง เดี๋ยวจูนสินั่งกินต่อค่ะ ข้าวเหลืออยู่ โอเคเนาะจ้ะ จูนลาไปก่อน คันมื้ออื่นจูนไปจอมเทียนก็สิได้เห็นคลิปจูนเนาะจ้ะ จูนมักเฮ็ดกับข้าวเด้อ จูนสิเฮ็ดคลิปให้เบิ่งอยู่พุ้นค่ะ โอเคเนาะค่ะ จูนไปก่อนจ้า มั่ว ไปแล้วจ้า